ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މި ހަފްތާގެ އިސްލާމް ފިލާވަޅާއެކު މި ބައްދަލުކޮށްލީ ތިކުދިންގެ އިސްލާމް މިސް ހާކު މިސް. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލު ވަރަށް ރަނގަޅު. ހަމަ އެފަދައިން ތިޔަ ކުދިން ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ކޮބާ ހުރިހާ ކުދިން ދެން ހިނގާ ދުވަހުގެ ފިލާ ފެއްޓުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އެއްސަހަރަކު ދިރިއުޅުނު ދެގޮތެއް ނެތް ދެ އެކުވެރިން. އަނގަގަދަ މިތުރާ އެކުވެރި، އަނގަމަޑު މިތުރާ ތެދުވެރި. އަނގަގަދަ މިތުރު މިބުނީ ކޮން ހާލެއް އެކުވެރިޔާ؟ އަނގަމަޑު މިތުރޭ ބުނެލީ އަހަރެން ރަނގަޅޭ މިތުރާ. އަނގަގަދަ މިތުރޭ ބުނެލީ ކުއްލިއަކަށް ހަމަ ބުނެލީ. އަހަރެން ހަމަ ކާހިތްވީ މާ ފުއްތާ ކާހިތްވާ. އަނގަގަދަ މިތުރޭ ދިޔައީ ދުވެފާތާ ކުއްލިއަކަށް. ގޮސް ގޭގަ ހުނިގާނާ މާ ފުން ހަކުރާ ގެނައީ. ދެމިތުރުން އެކުގާތާ މާ ފުން މޮޑެ ގުޅަ ވަށަނީ. މޮޑެން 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 ގުޅަ ވަށަނީ ކާލަނީ. މާ ފުއްކާ އަވަދިވެގެން އަނގަމަޑު މިތުރޭ ދިޔައީ. ހޮޅުއައްޓަށް ހޮޅުއައްޓަށް ތަތް ނޫގުޅަ ނިދަން ދިޔަ. މިތުރަށްތާ ދެން ނިދުނީ މާ ގަދަޔަށް ހަމަ ނިދުނީ. ރޭ ކަޅުގަދަ އަނދިރިވިޔޭ ފާހިލަވަޅު ވެސް އޮބުނޭ. ފަތިހަށް މާ ގާތްވިތަނާ ކުއްލިއަކަށް ފާޅުވަނީ. ސަންތި މަރިޔަ ދަތް އުފުރާ ދަތްގޯންޏާ އެކު ދަތާ. އަހަ ކޮބާ މިތުރު ކަލޯ މާ ފުއްކާގެން މިއޮތީ. ދަތް ނޫގުޅަ ނިދާފަދަ ދަތްޕިލަ އުފުރާލަންތަ؟ ޖަހާދިނޯ ޖަހާދިނޯ ރަން ދަތްޕިލަ ޖަހާދިނޯ. ހަޑި ދަތްޕިލަ ގޯންޏަށްލާ ސަންތި މަރިޔަ ހިނގާގަތޯ. މިތުރޭ ދެން ގޮސް ބުނަނީ ބަލާ ބަލާ މަ ދަތްޕިލަ. ދަތްޕިލަ ފެނިފާ މިތުރު ވީ ގޮތްތާ ސާފުކުރީ. ލަސްކުރުމެއް ނެތްތާއޭ އަނގަގަދަ މިތުރޭ ބުނަނީ. މަދާނަމޭ މިރޭ ޔަގީން ފިނިއައްޓަށް މަދާނަމޭ. ކެތްތެރިކަން ކުޑަވެ މިތުރު ދެކޮޅަށް ހުރެ އެބަ ހިނގައޭ. ރޭގަޑު ވޭތޯ ބަލާ ފިނިއައްޓަށް ހިނގައްޖެޔޯ. އިރުއޮއްސި އަނދިރިވިޔޯ ނާމާންކަން ފާޅުވިޔޯ. އެ އަންނަނީ އެ އަންނަނީ ސަންތި މަރިޔަ އެ އަންނަނީ. އަހަ ކޮބާ މިތުރު ކަލޯ މާ ފުއްކާގެން މިއޮތީ. ދަތް ނޫގުޅަ ނިދާފަދަ ދަތްޕިލަ އުފުރާލަންތަ؟ ނަގާފިޔޯ ނަގާފިޔޯ ރިހި ދަތްޕިލަ ނަގާފިޔޯ. މިތުރު މަޑުން ނޯވެ ބުނީ މަ ބޭނުމީ ރަން ދަތެކޭ. އަހާ ކޮބާ ސަންތި ދިޔަ ދަތްޕިލައެއް ނުޖަހަދިޔަ. މިތުރު ހަޅޭލާން ފަށަނީ މަގޭ ނެތޭ ދަތެއް ނެތޭ. އޭ މިތުރާ ބަލަ މިތުރާ މަގޭ ނެތޭ ދަތެއް ނެތޭ. ސަންތި މަރިޔަ ހިނގައްޖެ ދަތެއް ނުޖަހަ ހިނގައްޖެޔޭ. ވީގޮތް އެނގި ސާފުވިޔޭ އަނގަމަޑު މިތުރަށް އެނގުނޭ. މިތުރު ވަރަށް ދެރަވެއްޖެ މޮޅިވެފަ ފެންކަޅިވެއްޖެ. މިތުރަށް ތިޔަ ވީ ގޮތަކީ އަނގަވެސް މާ ގަދަވިއްޔޭ. ބަސްމަދު ހަމަ ކުރާށޭ، އަމަލުން ސާބިތުވާށޭ. އެކުވެރި ތިޔަ ކުދިންވެސް ޢަމަލުން ސާބިތުވާށޭ. ބޭނުން ނެތް ބަސް ބުނުމާ ދުރުހެލި މިތުރުން ވާށޭ. ކޮބާ ތިކުދިން މި ބަނދި އަޑުއަހާލިތަ ކަނުލާ؟ އަޅެ ބުނެދީބަ. ކަނުލާ އަޑުއެހި ކުއްޖެއް ވެއްޖެ އެނގެންވާނެ މި ބަނދިން ކޮންކަހަލަ ކަންތައްތަކެއްތަ ތިކުދިން އެނގިގެން މިދިޔައީ؟ ވަރަށް ރަނގަޅު. ބޭކާރު ވާހަކަ ދައްކާ އަނގަގަދަ ކޮށްގެން ނުވާނެ ދޯ؟ އަނގަގަދަ ކުރުމުގެ ސަބަބުން ލިބެން އެއްޗެއް ވެސް ނުލިބިގެން އެދިޔައީ ދޯ؟ ދެން ތިކުދިން އެނގިގެން ދިޔަ ކޮން ކަމެއްތަ؟ ތިކުދިން އެނގިގެން ހިނގައްޖެ ދޯ؟ އަބަދުވެސް ދަތް އުނގުޅާ ދަތްތައް ސާފުކޮށްކަން ބަހައްޓަން ވާނީ. ދެން ތިކުދިން އެނގިގެން ދިޔަ އެއްކަމެއް އެއީ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާން ޖެހޭނެކަން ދޯ؟ ތިކުދިން އިނގޭތަ؟ މިސް މި ހަފްތާ ނަގާދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން؟ މި ބަނދިން ލިބުނު ޢިބްރަތްތަކު ތެރޭގަ މިއަދުގެ ސުރުޚީ ހިމެނިގެން ހިނގައްޖެ. އަޅެ ތިކުދިން ބުނެދީބަ. ތިކުދިން ހީވަނީ މިސް މިއަދު ނަގާދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްހޭ؟ ވަރަށް ރަނގަޅު. މިސް މިއަދު ނަގާދޭން މިއުޅެނީ ދަތް އުނގުޅުން. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅޭ ދޯ؟ ދެން ހިނގާ ހުރިހާ ކުދިން ދުވަހުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓޭރިއާ ބަލާލަމާ. އެގޮތުން އަހަރުމެން މިއަދު ދަސްކުރާނީ ދަތް އުނގުޅުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފާ މިންވަރާ، ދަތް އުނގުޅުމުގެ ސަބަބުން ލިބޭނެ ފައިދާތަކާ، ދަތް ނުއުނގުޅުމުގެ ސަބަބުން ލިބޭނެ ގެއްލުންތައް. އެގޮތުން ތިކުދިން ކާމިޔާބުވާނީ ނުވަތަ މޮޅު ކުއްޖަކަށް ވާނީ ދަތް އުނގުޅުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފާ މިންވަރު އިނގި، ދަތް އުނގުޅުމުގެ ސަބަބުން ލިބޭނެ ފައިދާތައް ތިކުދިންނަށް އެނގި، އަދި ދަތް އުނގުޅުމުގެ ސަބަބުން ލިބޭނެ ގެއްލުންތައް ލިޔުމުން. އެގޮތުން ހުރިހާ ކުދިން ވެސް ވާނެ ފިލާވަޅު ކަނުލާ އަޑުއަހަން އަދި ދުވަހުގެ ސަކްސެސް ކްރައިޓޭރިއާ ތިކުދިން ހާސިލްވޭތޯ މަސައްކަތްކުރަން. ސަކްސެސް ކްރައިޓޭރިއާ ތިކުދިން ހާސިލްވެގެންދާނެ ދުވަހުގެ ފިލާވަޅު ކަނުލާ އަޑުއަހާފަ އަދި މިއަދުގެ މަސައްކަތް ފުރިހަމަކޮށްފި ކަމުގަ ވަނީ ނަމަ. ކޮބާ މިހާރު ހުރިހާ ކުދިންނަށް މިއަދުގެ ސުރުޚީ އިނގިގެން ހިނގައްޖެ ދޯ؟ ކޮބާތަ މިއަދުގެ ސުރުޚީއަކީ؟ ވަރަށް ރަނގަޅު. ދަތް އުނގުޅުން. މާޝާﷲ. އެގޮތުން މިސް ފުރަތަމަ މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭން ވެގެން ދަތް އުނގުޅުމަކީ ކޮބާކަން. ކޮބާ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ ދަތް އުނގުޅުމަކީ ކޮބާކަން؟ ތިކުދިން ކޮށްއުޅޭ ކަމެއްތަ މީ؟ ހުރިހާ ކުދިންވެސް ކޮށްއުޅޭ ކަމެއް ދޯ މީ؟ އެހެންވެ ކޮބާތަ ދަތް އުނގުޅުމަކީ؟ ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެދޭނީ؟ ވަރަށް ތަފާތު ޖަވާބުތަކެއް މި އަންނަނީ. ހިނގާ ބަލާލަމާ. ދަތް އުނގުޅުމަކީ ކޮބާތޯ؟ ދަތް އުނގުޅުމަކީ ދަތް އުނގުޅާ ބޭހެއް ބޭނުންކޮށްގެން ނުވަތަ ވެލިފަދަ ކުރަކި އެއްޗެއް ބޭނުންކޮށްގެން ދަތްތައް ސާފުކުރުން. ދަތްތައް ސާފުކުރުމަށް އަހަރެމެން މި ކިޔަނީ ދަތް އުނގުޅުން. އެއީ ބޭހެއް ބޭނުންކޮށްގެން ވިޔަސް ނުވަތަ ވެލިފަދަ ކުރަކި އެއްޗެއް ބޭނުންކޮށްގެން ވިޔަސް ދަތްތައް ސާފުކޮށްފި ކަމުގަ ވަނީނަމަ އަހަރެމެން މި ކިޔަނީ އެއަށް ދަތް އުނގުޅުން. އެގޮތުން ދަތް އުނގުޅުމަށްޓަކާ ބޭނުންކުރެވިދާނެ ތަކެއްޗަށް ބަލާލަމާ. އެގޮތުން ދަތް އުނގުޅާ ބޭސް، ތަފާތު ވައްތަރު ބޭސް ހުރޭ ދޯ؟ ކޮލްގޭޓް އަދި އޭގެ ވެސް ތަފާތު ވައްތަރު ބޭސް ހުރޭ ދޯ؟ އެގޮތުން އަހަރެމެން އާއްމުކޮށް ބޭނުންކޮށް މިއުޅެނީ ދަތް އުނގުޅުމަށްޓަކާ ބޭސް ދޯ؟ އެހެން އެއްޗެއް ބޭނުން ކުރެވޭނެތަ ދަތް އުނގުޅުމަށްޓަކާ؟ ވަރަށް ރަނގަޅު. މިސް ދެންވެސް ދަންނަވާލި ދޯ؟ ވެލި. ކޮންކަހަލަ ވެއްޔެއްތަ އަހަރެމެން ބޭނުން ކުރާނީ؟ ކަޅު ވެލިން އަހަރެމެން ދަތް އުނގުޅާނެތަ؟ ނުއުނގުޅާނެ ދޯ؟ ކޮންކަހަލަ ވެއްޔަކުންތަ އަހަރެމެން ދަތް އުނގުޅާނީ؟ ވަރަށް ރަނގަޅު. ރީތި ހިމަ ދޮންވެލިން ދޯ؟ ތިކުދިން އިނގޭތަ އިތުރު އެއްޗަކުން އަހަރެމެން ދަތް އުނގުޅިދާނެކަން؟ ތިކުދިން އިނގޭތަ ސިވާކަކީ އަހަރެމެން ދަތް އުނގުޅުމަށްޓަކާ ބޭނުންކުރާ އެއްޗެއް. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ބޭނުންކުރީ ދަތް އުނގުޅުމަށްޓަކާ ސިވާކް. ސިވާކް ހުންނާނީ ތިކުދިން ތި ފެންނަ ފޮޓޯއިން ފެންނަ ފަދައިން ދަނޑިކޮޅެއްހެން އިނގޭ. ކޮބާ މިހާރު ތިކުދިން އިނގިގެން ހިނގައްޖެތަ ދަތް އުނގުޅުމަށްޓަކާ ބޭނުންކުރެވޭ ތަކެއްޗަކީ ކޮބާކަން؟ އިނގިގެން ހިނގައްޖެ ދޯ؟ ވަރަށް ރަނގަޅު. މިސް ދެންމެ ތިކުދިންނަށް ބުނެލަދިނީމެއްނު ދޯ ދަތް އުނގުޅުމަށްޓަކާ ބޭނުންކުރާ ތަކެއްޗަކީ ކޮބާކަން؟ ކޮބާ ކޮން ކުއްޖެއްތަ ބުނެދޭނީ މިސްއަށް ދަތް އުނގުޅުމަށްޓަކާ ކޮންކަހަލަ ތަކެއްޗެއްކަން އަހަރެމެން ބޭނުންކުރަނީ؟ ކޮބާ ކޯއްޗެއްތަ ބޭނުންކުރަނީ؟ ވަރަށް ރަނގަޅު. ދަތް އުނގުޅާ ބޭސް. ތަފާތު ވައްތަރުގެ ބޭސް ހުރޭ ދޯ؟ އެގޮތުން އެކުއްޖަކު ބޭނުން ވައްތަރެއްގެ ބޭސް ބޭނުންކުރެވިދާނެ ދޯ ދަތް އުނގުޅުމަށްޓަކާ. ދެން ކޯއްޗެއްތަ ބޭނުން ކުރަނީ؟ ދެން އަހަރެމެން ދަތް އުނގުޅުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ ދުން ފޭދި ދޯ. ދެން ކޯއްޗެއްތަ މި ބޭނުން ކުރަނީ؟ ކޮން ކުއްޖެއްތަ ދެން ހަނދާން ހުރީ؟ ވަރަށް ރަނގަޅު. ސިވާކް. ކޮބާ ކުދިން އިނގިއްޖެތަ މި ސިވާކަކީ ކޯއްޗެއްކަން؟ މި ރަސޫލާ ޒަމާނުގަ ދަތް އުނގުޅުމަށްޓަކާ ބޭނުންކުރި އެއްޗަކީ ސިވާކް. ސިވާކް ހުންނާނީ ދަނޑިކޮޅެއްހެން މިގޮތަށް. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ދަތް އުނގުޅާއިރު ތިކުދިން ސަމާލުކަން ދޭންވީ ބައެއް ކަންތައްތައް. އެގޮތުން ތިކުދިން ފުރަތަމަ ދަތް އުނގުޅާއިރު މި ޖެހެނީ ބުރުސް ވަރަށް ރީތިކޮށް ދޮވެލަން. އެއަށްފަހު ތިކުދިން ބުރުހުގަ ބޭސް ޖެހުމަށްފަހު ތިކުދިން ފުރަތަމަ ކަމަކަށް ވާނެ އިސްކޫރު ބަންދުކުރަން. ދަތް އުނގުޅާއިރު ތިކުދިން ވާނީ އިސްކޫރު ބަންދުކޮށްގެން ހުރެ ދަތް އުނގުޅަން. އެހެން ނޫނީ ތިކުދިން ފެން އިސްރާފް ކުރެވޭނެ. ފެން އިސްރާފް ކުރަން ވާނެތަ؟ ނުވާނެ ދޯ؟ އެއީ ދީނުގަ ހުއްދަކުރައްވާފައިވާ ކަމެއް ނޫން ދޯ އިސްރާފް ކުރުމަކީ. އެހެން ހުރިހާ ކުދިން ވެސް ސަމާލުކަން ދޭން ވާނެ ދަތް އުނގުޅާއިރު ފެން އިސްރާފް ނުކުރުމަށްޓަކާ. އިނގޭ؟ އެގޮތުން އެއަށްފަހު ތިކުދިން ދަތް އުނގުޅާއިރު ފުރަތަމަ ތިކުދިން ސަމާލުކަން ދޭން ޖެހޭ ދަތުގަ ހުންނަ ހަޑި އެއްޗެހި ފިލުވާލުން. އިނގޭ؟ އަދި ތިކުދިން ދަތް އުނގުޅާއިރު އެހާ ބާރަށް ދަތް އުނގުޅާކަށް ނުވާނެ. ތިކުދިން ވާނެ މަޑުމަޑުން ތިކުދިން ދަތްތަކަށް ގެއްލުން ނުވާނެހެން ދަތް އުނގުޅަން. އެގޮތުން ތިކުދިން ހާއްސަ ސަމާލުކަމެއް ދޭން ވާނެ ދެދަތް ދޭތެރޭގަ މި ހުންނަ ހަޑި އެއްޗެހި ފިލުވާލުމަށްޓަކާ. އެގޮތުން ތިކުދިން ދަތް އުނގުޅާއިރު ވާނެ ދަތުގަ ހުންނަ ހަޑި އެއްޗެހި ފިލުވާލަން. އިނގޭ؟ އޭރުން ތިކުދިންގެ ދަތްތައް ވެސް ހުންނާނީ މި ދަތްތައްހެން ވަރަށް ރީތިކޮށް. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ދަތް އުނގުޅުން ސުންނަތްކަން ގަދަވެގެންވާ ވަގުތުތައް. ތިކުދިން އިނގޭތަ ދަތް އުނގުޅަން ވަކި ވަގުތުތަކެއް ވާކަން؟ އަޅެ ތިކުދިން ބުނެދީބަ. ތިކުދިން ކޮން އިރުތަކެއްގަ ދަތް އުނގުޅަނީ؟ ތިކުދިން ދަތް އުނގުޅަނީ ނިދަން އޮށޯންނަމުން. ވަރަށް ރަނގަޅު. ދެން؟ ނިދާ ހޭލާގެން ވެސް ދަތް އުނގުޅާ ދޯ؟ ވަރަށް ރަނގަޅު. ހިނގާ ބަލާލަމާ. ވުޟޫ ކުރަން ފެށުމުގެ ކުރިން. އަހަރެމެން ވުޟޫ މި ކުރަނީ ނަމާދު ކުރުމުގެ ކުރިން ސާފުތާހިރުވުމަށްޓަކާ ވުޟޫ މި ކުރަނީ ދޯ؟ އެގޮތުން ވުޟޫ ކުރަން ފެށުމުގެ ކުރިން އަހަރެމެން ދަތް އުނގުޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަން އަހަރެމެންނަށް އިނގެން މިދަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ. މާނައީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީސްތަކުންގެ މައްޗަށް އުނދަގޫ ކަމެއް ކަމުގަ ނުވާނަމަ، ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު ދަތް އުނގުޅުމަށް އެބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ. ކޮބާ މި ޙަދީޘް ބަސްފުޅުން އަހަރެމެންނަށް އެނގިގެން އެބަދޭ ދަތް އުނގުޅުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ނަމާދު ކުރުމުގެ ކުރިން ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިއަދުން ފެށިގެން މަސައްކަތް ކުރަން ވާނެ ވުޟޫ ކުރުމުގެ ކުރިން ދަތް އުނގުޅާ ވުޟޫ ކުރަން. އިނގޭ ހުރިހާ ކުދިން؟ ދެން ނިދާ ހޭލުމަށްފަހު އަހަރެމެން ނިދުމުގެ ކުރިން ވެސް ދަތް އުނގުޅަން އެބަޖެހޭ. އެކަމު ސުންނަތްކަން ގަދަވެގެން ވަނީ ނިދާ ހޭލުމަށްފަހު. އަހަރެމެން ނިދާ ހޭލުމަށްފަހު އަހަރެމެން އެބަޖެހޭ ދަތް އުނގުޅަން. އެއަށްފަހު އަހަރެމެން ކެއުމާގެން ކުރިއަށްދާނެ. އަހަރެމެން ދަތް ނޫނގުޅާ ކެއުމާގެން ކުރިއަށްދިއުން އެއީ ރަނގަޅު ކަމެއްތަ؟ ނޫން ދޯ؟ ކޮން ކަމެއް ފުރަތަމަ ކުރާނީ؟ ފުރަތަމަ ނިދާ ހޭލާގެން އަހަރެމެން ދަތް އުނގުޅާނެ ދޯ؟ ވަރަށް ރަނގަޅު. ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން. އަހަރެމެން ކޮންމެ އަޅުކަމެއް ކުރަން ފެށުމުގެ ކުރިން އަހަރެމެން އެބަޖެހޭ ދަތް އުނގުޅަން. އެގޮތުން ހާއްސަކޮށް ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން އަހަރެމެން އެބަޖެހޭ ދަތް އުނގުޅުމަށް ސަމާލުކަން ދޭން. އިނގޭ ކުދިން؟ ދެން އަނގައިން ވަސް ތަޣައްޔަރުވާ ހިނދު. ވަސް ތަޣައްޔަރުވާ ހިނދު އޭގެ މާނަޔަކީ މިސާލަކަށް އަހަރެމެން މި ކަނީ ލޮނުމެދު ނުވަތަ ފިޔާ ފަދަ ނޫނީ ވަސްގަދަ އެއްޗެއް. އެހެންވެއްޖެ އަހަރެމެން ދަތުގަ ހުންނާނެ ދޯ ހަރުލާފަ. އެހެންވެ މި ކިޔަނީ ތަޣައްޔަރުވުން. ހަރުލުމަށް މި ކިޔަނީ ތަޣައްޔަރުވުން. އެހެންވީމަ އެ އެއްޗިހި ފިލުވާލުމަށްޓަކާ އަހަރެމެން އެބަޖެހޭ ދަތް އުނގުޅަން. އެއީ އަހަރެމެން ދަތް ނޫނގުޅާފަ ކަމުގަ ވަނީ ނަމަ އަހަރެމެން އެހެން މީހުންނާ ވާހަކަ ދައްކާއިރު އެ އެއްޗިހީގެ ވަސް ދުވާނެ ދޯ ކުދިން؟ އެހެންވީމަ ތިކުދިން މިހާރު އިނގިގެން ހިނގައްޖެތަ؟ ދަތް އުނގުޅުން ސުންނަތްކަން ގަދަވެގެންވާ ވަގުތުތަކަކީ ކޮބާކަން؟ އިނގިގެން ހިނގައްޖެ ދޯ؟ ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ދަތް އުނގުޅުމުން ލިބޭނެ ފައިދާތައް. ތިކުދިން އިނގޭތަ؟ ގިނަގިނައިން ދަތްތައް އުނގުޅާ ދަތްތައް ސާފުކޮށް ބެހެއްޓުމަކީ އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ފައިދާތަކެއް ލިބޭ ކަމެއް. އެގޮތުން އަހަރެމެންނަށް އެބަ ލިބޭ އެއް ފައިދާއެއް އެއީ މާތް ﷲގެ ރުއްސެވުން ލިބުން. ކޮބާ ތިކުދިން އިނގޭނެ މާތް ﷲގެ ރުއްސެވުން ލިބުމަކީ ކޮބާކަން ދޯ؟ މާތް ﷲ ލޯބިވެވޮޑިގަންނަވާ ދޯ ރުއްސެވުމުގެ މާނަޔަކީ. ސާފުޠާހިރުވާ މީހުންދެކެ ﷲ ލޯބިވެވޮޑިގަންނަވާނެ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ދަތް އުނގުޅުން ދޯ. އެގޮތުން ދަތްފެނި ކެއުމުން ދުރުކޮށްދޭ. އަހަރެމެން ކެއުމުގެ ސަބަބުން ދެދަތް ދޭތެރޭ ވަންނަ ހަޑި އެއްޗިހި ދަތް އުނގުޅުން ސަބަބުން އެބަ ދޭ. އޭގެ ސަބަބުން އަހަރެމެން ދަތްފެނި ކެއުމުން އެބަ ދުރުކޮށްދޭ. ދަތްތައް ރީތިކޮށް އެބަ ހުރޭ އަހަރެމެން ގިނަގިނައިން ދަތް އުނގުޅާ ކަމުގަ ވަނީނަމަ. ތިކުދިން އެނގޭނެ ދޯ ދަތް ނޫނގުޅާ ހުންނަންޏާ ކިހިނެއް ހުންނާނީ؟ ދަތްތައް ރީތިވާނެތަ؟ ނުވާނެ ދޯ. އަހަރެމެން ދަތްތައް ރީތިކޮށް ބަހައްޓަން ބޭނުން ވަނީ ކަމުގަ ވަނީނަމަ އަހަރެމެން ކިހިނެއް ކަންތައް ކުރަން ޖެހޭނީ؟ ގިނަގިނައިން ދަތްތައް އުނގުޅާ ސާފުކޮށް ބަހައްޓަން ޖެހޭނީ. ވަރަށް ރަނގަޅު. ދެން އަހަރެމެން ލިބޭ ފައިދާއެއް އެއީ އަނގައިން ނުބައިވަސް ނުދުވާނެ. ތިކުދިން އެނގޭނެ ދޯ ދަތް ނޫނގުޅާ ކަމުގަ ވަނީނަމަ އަހަރެމެންނަށް އަނގައިން ނުބައި ވަސް އެބަ ދުވާ ދޯ. އޭގެ ބަދަލުގަ އަހަރެމެން ދަތް އުނގުޅާ ކަމުގަ ވަނީނަމަ އަހަރެމެން އަނގައިން ނުބައި ވަސް ދުވާނެތަ؟ ނުދުވާނެ. އެހެންކަމުން އަހަރެމެން ލިބޭ ފައިދާއެއް ދަތް އުނގުޅުމުގެ ސަބަބުން އަނގައިން ނުބައި ވަސް ނުދުވުން. އެހެންކަމުން ހުރިހާ ކުދިން ވެސް ވާނެ ގިނަގިނައިން ދަތްތައް އުނގުޅާ ދަތްތައް ސާފުކޮށް ބެހެއްޓޭތޯ މަސައްކަތް ކުރަން. ތިކުދިން މިހާރު އިނގިގެން ހިނގައްޖެއެއްނު ދަތް އުނގުޅުމުން ލިބޭނެ ފައިދާތައް. އެހެންކަމުން މި ކަންތައްތައް ތިކުދިން ބޭނުން ކަމުގަ ވަނީނަމަ، ތިކުދިން ވާނެ ދަތްތައް ސާފުކޮށް ބަހައްޓަން. މިހާރު ތިކުދިން އިނގިގެން ހިނގައްޖެއެއްނު ދަތް އުނގުޅުމުން ލިބޭނެ ފައިދާތައް ދޯ. ދެން ހިނގާ ބަލާލަމާ ދަތް ނޫނގުޅުމުން ލިބޭނެ ގެއްލުންތަކަށް. ތިކުދިން އަޅެ ބުނެދީބަ ކޮންކަހަލަ ގެއްލުންތަކެއްތަ ލިބޭނީ؟ ހިނގާ ބަލާލަމާ ދޯ. ދަތްފަނި ކެއުން. ކޮބާ ތިކުދިން އިނގޭ ދަތްފަނި ކެއުމަކީ ކޮބާކަން؟ އާ، މިކުދިން އިނގޭ ދޯ. ކޮބާ ދަތްފަނި ކެއީމަ ދަތް ހުންނާނީ ކޮން ކުލައެއްގަތަ؟ ހުންނާނީ ފާޑަކަށް ޗޮކްލެޓް ނޫނީ ކަޅު ކުލައިގަ ދޯ. ތިކުދިން އިނގޭތަ ދަތްފަނި މި ކަނީ އަހަރެމެން ކާ ނިންމާފަ ދަތް ނޫނގުޅާ އުޅޭ ކަމުގަ ވަނީ މި ދެދަތް ދޭތެރޭ މި ހުންނަ ހަޑި އެއްޗިހިތައް ހުރުމުގެ ސަބަބުން އަހަރެމެން ދަތްފަނި ކެއުމަށް އެބަ މަގުފަހިވޭ. އެހެންވީމަ އަހަރެމެން މި ޖެހެނީ ގިނަގިނައިން ދަތް އުނގުޅާ ދަތްތައް ސާފުކޮށް ބަހައްޓަން. އެގޮތުން ދެވަނަ ގެއްލުމަކަށް މި ލިބެނީ އަނގައިން ނުބައި ވަސް އެބަ ދުވާ. އަހަރެމެން ދަތް ނޫނގުޅާ ވާހަކަ ދައްކަނީ ކަމުގަ ވަނީނަމަ، ކައިރީގަ ހުންނަ މީހާ އަހަރެމެން އަނގައިން އެބަ ނުބައި ވަސް އެބަ ދުވާ. ދަތުގަ ކޮބަޑި އެބަ ޖަހާ އަހަރެމެން ދަތް ނޫނގުޅަނީ ކަމުގަ ވަނީނަމަ. ތިކުދިން އިނގޭތަ ކޮބަޑި ޖެހީމަ ހުންނާނީ ކިހިނެއްކަން؟ ހުންނާނީ ރީނދޫ ކުލައިގަ ދޯ ދަތްތައް. އެހެން ހުރީމަ ރީތިވާނެތަ؟ ކޮން ކުއްޖެއް ބޭނުން އެހެން ހުންނަން؟ އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެ ދޯ. އެހެންވީމަ ތިކުދިން ކޮންކަމެއް ކުރާނީ ތިކުދިން އެހެން ހުންނަން ބޭނުން ނުވަނީ ކަމުގަ ވަނީނަމަ؟ ގިނަގިނައިން ދަތްތައް އުނގުޅާ ސާފުކޮށް ބަހައްޓާނެ ދޯ. އަހަރެމެން ދަތް ނޫނގުޅަނީ ކަމުގަ ވަނީނަމަ އަހަރެމެން ދަތުގަ ރިއްސުމަށް އެބަ މަގުފަހިވޭ. ކޮބާ ތިކުދިން އިނގޭ ދޯ ދަތުގަ ރިއްސީމަ ވަރަށް ތަދުވާނެކަން. ތިކުދިން ބޭނުންތަ އެހެންވާން؟ އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެ ދޯ. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ވާނެ މިއަދުން ފެށިގެން ގިނަގިނައިން ދަތް އުނގުޅާ ސާފުކޮށް ދަތްތައް ބަހައްޓާ ކުދިންތަކަކަށް ވާން. ހުރިހާ ކުދިން ދެން ހިނގާ ދުވަހުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާން އާކޮށްލަމާ. މި ހަފްތާގެ ސަކްސެސް ކްރައިޓޭރިއާއަކީ ދަތް އުނގުޅުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފައިވާ މިންވަރު އެނގުން އަދި ދަތް އުނގުޅުމުގެ ސަބަބުން ލިބޭނެ ފައިދާތަކާ ދަތް ނޫނގުޅުމުގެ ސަބަބުން ލިބޭނެ ގެއްލުންތައް ލިޔުން. ކުދިން. ލައްބަ. މިސް މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ކުއިޒާއެކީ. އެގޮތުން މިސް ފުރަތަމަ ބުނެލަދޭނަން މި ކުއިޒްގަ ތިކުދިން ކަންތައް ކުރަންވީ ގޮތް. ތިކުދިން އެބަ ފެނޭނު ބޯޑުގަ ނަންބަރުތަކެއް ދޯ؟ އާދެ. އެ ނަންބަރުތަކު ތެރެއިން ތިކުދިން ޖެހޭނީ ތިކުދިން ބޭނުން ނަންބަރެއް ނަގަން ފުރަތަމަ. އެއަށްފަހު އެ ނަންބަރެއް ނެގުމުން މިސް އެ ނަންބަރެއްގެ ސުވާލު ތިކުދިންނަށް ކޮށްލާނަން. ދެން ތިކުދިން ޖެހޭނީ އެ ސުވާލެއްގެ ޖަވާބު ދޭން. އެގޮތުން މިސް ބަލާނަން ކޮން ކުއްޖަކަށްތޯ ފުރަތަމަ ސުވާލުގެ ޖަވާބު ދެވޭނީ. ކޮބާ ތިކުދިން ތައްޔާރުތަ؟ ތައްޔާރު. ކޮބާ ކޮން ކުއްޖެއްތަ ފުރަތަމަ ފައްޓާނީ؟ އާ، މިކޮޅުން ދޯ؟ ކޮން ނަންބަރެއްތަ ނަގާނީ؟ 3. 3. ކޮބާ ހިނގާ ބަލާލަމާ ތިންވަނާގަ މީނީ ކޮން ސުވާލެއްތަ ދޯ؟ ތިންވަނަ ސުވާލަކީ ދަތް އުނގުޅުން ސުންނަތްކަން ގަދަވެގެންވާ ދެ ވަގުތެއް ބުނެލަދޭންވީ. ނިދާ ހޭލާގެން އަދި ވުޟޫ ކުރަން ފެށުމުގެ ކުރިން. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން އޮތް ސުވާލު މިއޮތީ މިކޮޅަށް. ކޮން ނަންބަރެއްތަ ނަގާނީ؟ 2. 2. ހިނގާ ބަލާލަމާ 2ގަ މިއޮތީ ކޮން ސުވާލެއްތޯ؟ 2ގަ މިއޮތީ ދަތް އުނގުޅުމަށްޓަކާ ބޭނުން ކުރާނެ ދެ އެއްޗެއް ބުނެލަދޭންވީ. ދަތް އުނގުޅަން ބޭނުން ކުރާ ދެ އެއްޗަކީ ވެލި އަދި ދަތް އުނގުޅާ ބޭސް. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ އެންމެ ފަހު ސުވާލު. ކޮބާ މިފަހަރު ކޮން ކުއްޖެއްތަ ޖަވާބު ދޭނީ؟ އަޅުގަނޑު. މިކޮޅުން ކޮން ނަންބަރެއްތަ ނަގާނީ؟ 4. 4. ހިނގާ ބަލާލަމާ 4ގަ މިއޮތީ ކޮން ސުވާލެއްތޯ؟ 4ގަ މިއޮތީ ތިކުދިން ދަތް ނޫނގުޅުމުގެ ސަބަބުން ލިބިދާނެ އެއް ގެއްލުމެއް ބުނެލަދޭންވީ. އަޅުމެން ދަތް ނޫނގުޅާފި އަޅުމެން ދަތްފަނި ކާނެ. ވަރަށް ރަނގަޅު. މާޝާﷲ. ތިކުދިން އެބަހުރި މިސް މި ހަފްތާ ނަގާދިން ފިލާވަޅު ވަރަށް ކަނުލާ އަޑުއަހާ. ދެން ހިނގާ ހުރިހާ ކުދިން ކުއިޒަށްފަހު ހަފްތާގެ މަސައްކަތަށް ބަލާލަމާ. ތިކުދިން އެނގޭތަ؟ މި ހަފްތާ މިއޮތީ ވަރަށް ފަސޭހަ މަސައްކަތެއް. މިއަދުގެ ފިލާވަޅު ކަނުލާ އަޑުއެހި ކުދިންނަށް މި ހަފްތާގެ މަސައްކަތް ވަރަށް ފަސޭހަކަމާއެކު ނިންމާލެވޭނެ. އެގޮތުން މި ހަފްތާ ތިކުދިން މަސައްކަތް ކޮށްލަން މިޖެހެނީ ތިކުދިން އިސްލާމް ބޮޑު ފޮތުގަ. އެގޮތުން ފުރަތަމަ މިއޮތީ ހަރަކާތް އެކެއްގަ މިއޮތީ ދަތް ނޫނގުޅުމުން ލިބިދާނެ ގެއްލުން ލިޔަން މިޖެހެނީ. ހަތަރު ގެއްލުމެއް ތިކުދިން މިޖެހެނީ ލިޔެލަން. ތިކުދިން އެބަ ފެނޭ އެ ފޮޓޯތަކުން ވެސް ދޯ؟ ވަރަށް ފަސޭހަވާނެ ޖަވާބު ލިޔެލަން ވެސް. އެގޮތުން ތިކުދިން މިޖެހެނީ ދެން އޮތް ގޮޅީގަ ތިކުދިން އަމިއްލައަށް ދަތް ނޫނގުޅުމުން ލިބިދާނެ ގެއްލުންތައް އެ ފޮޓޯއަށް ވިސްނާފަ ލިޔެލަން. ދެން މިއޮތީ ހަރަކާތް ދޭގަ ރަނގަޅު ޖުމްލާގަ ރަނގަޅު ފާހަގަ، ނުބާ ޖުމްލާގަ ނުބާ ފާހަގަ ލާން މިޖެހެނީ. އެގޮތުން އެއްވަނަ ޖުމްލާގަ މިއޮތީ ދަތްތައް ސާފުކޮށް ބެހެއްޓުމުން ބަލިތަކުން ސަލާމަތްވޭ. ތިކުދިންނަށް މި ޖުމްލާ ރަނގަޅިއްޔާ ރަނގަޅު، ނުބައްޔާ ނުބާ ފާހަގަ ލާން އިނގޭ. ދެވަނަ ޖުމްލާގަ މިއޮތީ ވުޟޫ ކުރަން ފެށުމުގެ ކުރިން ދަތް އުނގުޅުމަކީ ސުންނަތްކަން ގަދަވެގެންވާ ކަމެކޭ. މި ޖުމްލާ ވެސް ތިކުދިންނަށް ރަނގަޅިއްޔާ ރަނގަޅު ފާހަގަ، އަދި ތިކުދިންނަށް ނުބައްޔާ ނުބާ ފާހަގަ. ތިންވަނަ ޖުމްލާ، ދަތް އުނގުޅުމުން ހިރުގަނޑު ހަލާކުވެ، ލޭ އައުން ގިނަވޭ. އެގޮތުން ހަމަ މި ޖުމްލާގަވެސް ރަނގަޅިއްޔާ ރަނގަޅު ފާހަގަ، ނުބައްޔާ ނުބާ ފާހަގަ. އެންމެ ފަހު ޖުމްލާގަ މިއޮތީ ސާފުތާހިރުވުމަށްޓަކާ ދަތް އުނގުޅުން މުހިއްމެއް ނޫނޭ. ކޮބާ މި ޖުމްލާ ރަނގަޅުބާ؟ ކޮބާ ތިކުދިން އަމިއްލައަށް ހަދާލަން ވާނެ އިނގޭ. ތިކުދިން ޖުމްލާ ރަނގަޅިއްޔާ ކޮން ފާހަގައެއްތަ ލާނީ؟ ވަރަށް ރަނގަޅު، ރަނގަޅު ފާހަގަ ލާނީ ދޯ؟ މި ޖުމްލާ ނުބައްޔާ ނޫނީ ތިކުދިންނަށް މި ޖުމްލާ ގޯހިއްޔާ ނުބާ ފާހަގަ ލާނީ. ވަރަށް ރަނގަޅު. ދެން ހިނގާ އެންމެ ފަހު ހަރަކާތަށް ބަލާލަމާ. އެންމެ ފަހު ހަރަކާތެއް ގޮތުގަ މީނީ ދަތް އުނގުޅުމަށް ބޭނުން ކުރެވިދާނެ ދެ އެއްޗެއް ކުރުހާލަން މިޖެހެނީ ތިކުދިން. ތިކުދިން ވާނެ ދެ އެއްޗެއް ކުރުހާލާފަ ނަންވެސް ލިޔެލަން އިނގޭ. ކުރުހާލާފަ ކުލަ ޖައްސާލަން ވެސް ވާނެ އިނގޭ ހުރިހާ ކުދިން. މިސް ބަލާނަން ކޮން ކުއްޖެއްތޯ އެންމެ ރީތިކޮށް ކުރުހާނީ. މިއަދުގެ ފިލާވަޅުގަ މިސް ބުނެލަދިން ދޯ ދަތް އުނގުޅުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ ތިން އެއްޗެއް. އޭގެ ތެރެއިން ތިކުދިން މިޖެހެނީ ދެ އެއްޗެއް ކުރުހާފަ ކުލަ ޖައްސާފަ ނަން ލިޔެލަން އިނގޭ. ކޮބާ މި ހަފްތާގެ ފިލާވަޅު ސާފުވެއްޖެތޯ ހުރިހާ ކުދިންނަށް؟ ސާފުވެއްޖެ ދޯ؟ މިސް ދެން މި ބަލާލަނީ މަސައްކަތް ކުރުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަށް. އެގޮތުން މި ހަފްތާގަ މިސް މި ހަވާލުކުރާ މަސައްކަތް ކުރަން މިޖެހެނީ ތިކުދިންގެ އިސްލާމް ބޮޑު ފޮތުގަ. އެހެންވީމަ ތިކުދިން މި މަސައްކަތް ކުރާނީ ކޮން ފޮތެއްގަ؟ އިސްލާމް ބޮޑު ފޮތުގަ. އެގޮތުން މިސް މި ހަވާލުކުރީ ސޮފްހާ ނަންބަރު 36 އަދި 37. އެގޮތުން ކޮންމެ ދަރިވަރެއް ވެސް އެ ދަރިވަރެއްގެ މަސައްކަތް ނިންމާލާނީ އެ ކުއްޖަކު އަމިއްލައަށް. ނޭނގޭ ކަމުގަ ވަނީނަމަ މަންމަގެ އެހީތެރިކަން ނެގިދާނެ، އެކަމަކު ލިޔަންވާނީ އެ ކުއްޖަކު އަމިއްލައަށް. މަސައްކަތް ނިންމުމަށްފަހު ހުރިހާ ދަރިވަރުން ވެސް މަސައްކަތް ފޮނުވާނީ މިސްއަށް. އެގޮތުން މަސައްކަތް ފޮނުވާއިރު ހުރިހާ ކުދިން ސަމާލުކަން ދޭންވާނެ އެ ކުއްޖެއްގެ ނަމާ ކުލާހާ ލިޔެލާ ފޮނުވާލަން ވާނެ. އޭރުން މިސްއަށް އެނގޭނީ އެއީ ކޮން ކުއްޖެއްގެ މަސައްކަތެއްކަން ދޯ؟ ދެން ހުރިހާ ކުދިން ސަމާލުކަން ދޭންވާނެ މަސައްކަތް ކުރާއިރު ކިޔަން އިނގޭނެހެން ސާފުކޮށް މަސައްކަތް ނިންމާ ފޮނުވާލަން. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ނިންމާލާފަ މިސްއަށް ފޮނުވާލާނެ ކަމަށް. ކުދިން، މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާގެން ދިޔަ ކަމަށް. އަދި މި ހަފްތާގެ ފިލާވަޅަކީ ތިކުދިން ވަރަށް ޝައުގުވެރި އަދި އިތުރު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ފިލާވަޅެއް ކަމަށް. ކޮބާ ހުރިހާ ކުދިން ހަނދާން އެބަހުރިތަ؟ މިއަދުގެ މަސައްކަތް ވާނެ ހުރިހާ ކުދިން ވަގުތަށް ނިންމާލާފަ މިސްއަށް ފޮނުވާލަން އިނގޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. DPS ޓެލެކްލާސް.